এরে, লেডাইয়া ন রে? আরে, তুই কে রে? তুই এর আগে ফরে কথা কইর তোর লই, ফরে কথা কইর, রাখ। তুই কেনে, তুই তো জানি যাই, তোর ফাঁসির অর্ডার অই গিয়ে, আঁরা জানি বেগ্গুন। না বদ্দা, ফাঁসির অর্ডার নয়। কি হস? আঁই জেলত ফইজ্জি, ঠিক আছে। আচ্ছা, আচ্ছা, গাড়ি এক সাইডে ইন্দি, ইন্দি দিয়ে। কিন্তু, হ্যাঁ। কিন্তু আঁই আজিয়া মুক্তি ফাইয়্যি বদ্দা। কি হস? আঁরা তো জানি। তোরে হাবাইয়ুম বেডা, তুই আঁর বন্ধু মানুষ, কি হস? হুন, তুই আগে আঁর হতা টতার বাদ, আগে হানা দানা হা, চল, আগে হাবা দাবা লই তোরে আঁই, ঠিক আছে না? এরপরে তোর বাড়িত সহ আঁই যাইয়ুম। আই, তুই বাড়ি ঘর চিনবি না, এত রাইত অই গিয়ে বেডা, কেনে যাবি? তুই আঁর ঘরত আইবি আজিয়া। আই, আচ্ছা। হতা ন কইস। ঠিক আছে। আই। রাজীব বদ্দা, হ্যাঁ। এই যে আঁরার এলাকা, এই শোন, এই শোন, হ্যাঁ। আঁরার এলাকা কি পরিবর্তন অইয়ে শোন। এক সময় ইন্দি মানে এই টাইমর মধ্যে ফুডল্লা বুলি ঘরত যাই ন ফাইত্তাম। এই এহন এডে ইট বিছাই দিয়ে, দেইখ্যন না? ওডা তুই হদ্দে না। মনে কর তোর বাড়িত তুই 11 বছর হিসাব গরর, বছরত তো এক বছরে দুনিয়া ফাল্টি যাবি। এডের ভিতরে তোর লই দেহা অদ্দে হত্তে, আরো 15 বছর আগে ওই যে ফরিদাতার আছিল, আর তুই তো এক লগে, তোরে আসলে লেডা মিয়াই বেশি ভালোবাসি কিল্লাই জানোস না? তুই তো আঁরে চা-টা আনতি আনতে, ছোটবেলা থাকতে, ঠিক আছে না? অনরা যখন তাস খেলতে বসতেন, হ্যাঁ, হ্যাঁ। ফরিদ বদ্দা তারা। তোর মনে আছে তো এগিন? হ্যাঁ। এই সময় মন্দি আঁই তোরে আঁর নিজর বন্ধু মনে তো ভাবতাম, বুঝছস না? এই হতা বলে তুই এডে যে, এডে যাবি তুই এতদিন এই যে তোর গ্রাম শেষ অই গিয়ে, তুই ন চিনিস তো। এতল্লাই তোরে ভালা লাগে, জেল গেটত্তুন তোরে ধরি ফেলি আনিলাম। নিজর তো টিয়া দিয়ে খার, তুই চিনতি না, দুনিয়াদারি শেষ অই গিয়ে, আঁই ন চিনির। এতল্লাই তারপরে চিন্তা গইল্লাম না, মনে কর তোর বউরে চাই যে। আঁই যে সময় মধ্যে বিয়া গরির, এত তো অনে ন আইয়ন। ইয়াল্লা বুলি, অনে হইয়ন দে আঁর বউরেও চাইবেন, তারপর ফরিদ বদ্দার মারেও চাইবেন। আঁই তো সময় ন ফাই, ব্যবসা বাণিজ্যে ব্যস্ত থাকি, তুই জানোস। এতল্লাই বুলি মনে কর দে, তুই তো জেলত যঅনর ফর, আঁই তো মনে তোর ফাঁসি টাঁসি অই যাইবো গই। এর তো এহন মনে কর দে, গ্রাম শেষ অই গিয়ে, তুই তো আবার বাড়ি ঘর চিনস কিনা, তারপর এক্কার ফরিদার মাবরে চাই যাইয়ুম। এই হিসেবে তোর বউরে কেন চাই গেলাম, আইত ন ফারি। এই হিসেবে তোরে লগে লই আইস্যি দে, বুঝছস না তুই? আই চল, আঁরা যাই, হ্যাঁ। যাই এর এক্কা আত আবার জং গরিবো, বুঝছস না? এক্কা তাড়াতাড়ি গরি চল। আচ্ছা বদ্দা, তইলে চলন, আগে আঁর বউরে চাইবেন, হ্যাঁ। আঁর বউরে চাই, হ্যাঁ। তারপরে ফরিদ বদ্দার মারে চাইতে যাইবেন, কেন? আঁই ফরিদ বদ্দার লই দেহা ন গরি, চল, ফরিদ বদ্দার লই দেহা ন, বহুত দিন ধরি ফরিদ বদ্দার মার লই। এক্কানা তুই এরে ফাই দিয়া হলা চাই দি, তোর বউরে চাইয়ুম, ন বুঝো, আবার আঁই তাড়াতাড়ি যাই যাইয়ুম, বুঝছস না? আচ্ছা, আচ্ছা। চল, চল, চল। ওরে, ইয়ে তো ঘর, হার ঘর আছিল জানি, ইন্তে বিলীন অই গিয়ে রে। আরে, জাগা যার যখন আছিল। আঁই ন চিনির তো বদ্দা। আর ইয়ে তো তার তো বিচ্ছু তো মুখলিস না কি জানি আছিল, ইতার ঘর ন নি? ও, তো বহুত গরিব আছিল। বিল্ডিং ইয়ান না? ও। ও, ইয়ান অইলদে মুখলস বদ্দার ঘর। বাজি, তোরার গ্রামে অন্ডি লগি গই। এটা আগে জল। ও, জল তো আছিল। আর তাস খেলা খাইতাম না নে? হ্যাঁ, হ্যাঁ। আরে, বাজি রে, তুই চা। দুনিয়া পাল্টি গিয়ে তোরার এলাকার। হ্যাঁ। একবারে ন মাতিবা। তোঁয়ারে তো হনো হাম অয় না, হ্যাঁ? তোঁয়ার চোখর সামনে তো গরুয়ান খোয়ালত লই গেল গই। হনো কিছু তো তোর আচ্ছা, আচ্ছা, আচ্ছা। এই, এই, তুঁই মানুষ শিক্ষ্য দেখি, হনো ঠ্যাং ছাড়া হনো হাম শিক্ষ্য না? এই যে, মাইয়্যা উনিরে কি কইবো? মাইনষর সামনে হদে না। ঘরর হতা বাইরে হতি। আমার কি হই হই একবারে ঘরর হতা বাইরে? হ্যাঁ? কি হইদি? কি হইদি? তাহলে তো মাইনষে হয় ঘরর হতা ফরে জানিলে কেনে? এনে জানে দেরি। আঁই হতা হইলাম হইদি। তুই গোটা দিন খালি গিলিত্তার গাপ্পার গাপ্পার আর রাতে যে বিছনাত ঘুম যাইত্তারো। আর হন হাম ফারো দে। আচ্ছা, যাই গরুয়ান লই আর গরুয়ান লই গেলে গই, হনো একবার ন মাতে। চল, চল। গরুয়ান কেন লই যাই গই, আঁই ন চাইয়ুম না। তুই একবারে ন মাতিবা। দেইখ্যন না? আর গরু কেনগরি লই যাই ন চাইয়ুম। হ্যাঁ, ইয়ে গিয়ে দেইখ্যন না? হ্যাঁ? মাইনষর নান মাইনষর ছাগা থাকে, কিন্তু এইল্লা ছাগা মিল পুরা লেডাইয়ার নান ন, লেডাইয়ার মা তো মিয়ার বাড়ি হাম গইত্তো। লেডাইয়ার বাফে লেডাইয়ার মারে বিয়া গরি ফেলাইয়ারে গিয়ে গই। লেডাইয়া তো আঁর চোখর সামনে অইয়ে দে না। লেডাইয়ার মা তো লেডাইয়ারে রাখি মরি গিয়ে গই। কিন্তু চল না, পুরা লেডাইয়ার নান লেডাইয়ার যমজ ভাই হত্তুন আইবো? তুই ন দেখো না, পুরা লেডাইয়ার নান। আচ্ছা। চাচি, আঁই লেডা মিয়ার যমজ ভাই ন তো, আঁই লেডা মিয়া। হ্যাঁ? লেডা মিয়া? কি হল? লেডা মিয়া ফাঁসি অই গিয়ে না? হ্যাঁ, ও বউ, তুই নিশ্চয় জেলত্তুন ফালাই আইস্যুস, হ্যাঁ? হ্যাঁ, উন্নি দি, হেলে জেলত্তুন বলে, জেল ভাঙ্গি আইজ্জত ঘরে। হ বাজি, হ বাজি, তোরা যা গই যা। তোরা তাইলে আঁরারে তো বাঁচাইবো, আঁরারে তো বাঁচাই ফেলাইবো, যা। ন চাচি, আঁই জেলত্তুন দাই আগি গিয়ে দে ন। আঁই বেকসুর হালাস ফাইয়েরে জেলত্তুন গত হালিয়া আজইন্নত্তর মধ্যে জেলত্তুন ছাড়া ফাইয়ি। হ্যাঁ? জেলত্তুন ছাড়া ফানর ফরে ইবা অইলদে ফরিদ বদ্দার বন্ধু। ওই আঁরার ফরিদ বদ্দা আছে দে, ফরিদ বদ্দার বন্ধু। তই ইবা আঁরে নিজর ছোড ভাইয়র মতো দেইত্তো। জেল গেইটর মধ্যে ইবা আঁরে ফাইয়েরে হদ্দে, লেডাইয়া, তুই হদে এতদিন ফর জেলত্তুন বাইরে অইয়স, গোডা 11-12 বছর। তুই হদে ফথঘাট ন চিনিবি। আজিয়া হদে আঁর লগে থাক, হালিয়া আইবে নে আঁই উদ্দা তোর এলাকাত যাইয়ুম, তোর বউও চাইয়ুম। ইয়াল্লা, আগি গিয়ে দে আঁর বউরে দেহাইবাল্লা। তোর না বলে ফাঁসি অই গিয়ে? আচ্ছা, তুই তো বলে ভ্যান গাড়ি চালাতি। তোর ফাঁসি অইতে বড় কিল্লাই অইয়ে দে? তোর ফাঁসি কিল্লাই অইয়ে দে, হ্যাঁ? ইয়ান তো চাচি আঁর ভাইগ্য, আঁর কোয়াল। এই সময় মইধ্যে আছিল দে রমজান মাস। নয়া নয়া বিয়া গইজ্জি, এ বছর রোজা। রোজার মইধ্যে আগি গিয়ে দে হঠাৎ গরি ঈদ। ঈদর বাকি আছে মাত্র আর সাতান দিন। এহন আঁই ওরেরে বলে হঅর চঅর দেয়া ফরিবো। আঁত্তু তো মা বাপ নাই, আঁর বউত্তুনও মা বাপ নাই। কিন্তু আঁর মউত্তর আছিল দে, ইতারা তো এক্কা ফইসাওয়ালা মিক্কা আছিল। ইতারারে হঅর চঅর দিবাল্লা বুলি এই টিঁয়া আঁই জোগাড় গরি ন ফারি। শেষে বাড়ইতলি, বাড়ইতলি আঁর উগ্গা বন্ধু আছিল। এই আঁর বন্ধু, ফরিচিত বন্ধু এরি, ইতে আঁরে একদিন ডাকি হদ্দে রোজার দিনর মইধ্যে, হদ্দে ওডা লেড়াইয়া, তোর মন কা হারাপ, ভ্যান গাড়ির মইধ্যে বই কা থাইক্কস? তহন আঁই হইদ্দে, আঁই দে বদ্দা, আঁই ভ্যান গাড়ি চালাই হউয়া টিঁয়া ফাই, কিন্তু সামনে ঈদ, আঁই মাইনষরে হঅর চঅর কেনে লই দিয়ুম, ফকেটত টিঁয়া ফইসা নাই, ইয়াল্লা বুলি মন হারাপ গরি বই থাক্কি দে। তহন ইতে আঁরে হদ্দে, অ লেড়াইয়া, হদ্দে আঁত্তুন তো এক্কান বোট আছে, তুই আঁর হদ্দে, আরো হদ্দে রোজার বাকি আছে 10 দিন, তুই হদ্দে এক সাপ্তাল্লা হদ্দে আঁর লয় আঁর বোটত চল, বোটত গেলে এডে মাছ মারিলে, হদ্দে মাছ যুন ফাই, এডে হদ্দে মাছ বেচিয়েরে, যদি মনে গর 1 লাখ টিঁয়া বেচা অয়, 10,000 টিঁয়া যিতারা মাঝি মাল্লা থাকে ইতারার, আর 90,000 টিঁয়া বোটর মালিকর। হদ্দে মনে গর এক একবার যদি আঁরা বোটত যাই, 3-4 লাখ টিঁয়া, 5 লাখ টিঁয়ার মাছ ফাই। হদ্দে বউত টিঁয়া ধরো বাগত ফরিবো। চল হদ্দে আঁরার লয় হদ্দে মাছ মারিবাল্লা সমুদ্রত চল। তা আঁই হইদ্দে, আঁই তো হনো মাছ মারি ন জানি, আঁই কেন গইজ্জুম? ও, তোত্তু কিছু গরা ন ফরিবো, তুই শুধু জাল টানিলে অইবো। হদ্দে একবার যদি মাছও ন ফস, একবার হম অইলে 5,000 গরি টিঁয়া দিয়ুম। তুই হদ্দে এই 10 দিনর ভিতর কি 5,000 টিঁয়া হামাইত ফারিবি না? আঁই লগে লগে রুজিরে ঘরত রাখিয়েরে, ইতার লগে বোট লইয়েরে গিয়ি গই সমুদ্রত। সমুদ্রত যহন মাঝদি গরি গিয়ি গই, আঁরা এডে প্রায় 13-14 জন আছিলাম। এডে চাইদে আতিক্কা চাইদে উনো চাইদে বন্দুক হদুন বাইর গইজ্জে। বন্দুক বাইর গরি হদ্দে, লেড়া মিয়া, আঁরা হদ্দে মূলত হদ্দে মাছ চাইদে ন, আঁরা ডাহাতি গরি দে। সমুদ্রর মইধ্যে হদ্দে ওই মাছর ট্রলার ডাহাতি গরি দে। হদ্দে তোরা, এহন হদ্দে তোরারে আন্নি দে, তোরা হদ্দে আঁরার লগে লগে ডাহাইত। আঁই হইদ্দে আঁই জীবনর মইধ্যে উগ্গা কুত্তা ন ফিডি, আঁই এডে মানুষ কেনে ফিট্টুম? হদ্দে তোত্তু হদ্দে মানুষ ফিডা ফইত্তো ন। আঁরা ছ-সাত জন ফুরান ডাহাইত আছি, তোরা হদ্দে আর ফাঁচ-ছ জন দুজন নতুন নতুন আন্নি, তোরারে মাছ ধরিবার হতা হই। তোরা হাম গরিবি কি, আঁরা যহন বন্দুক ধরি থাইক্কুম, তোরা বোডিংঅত ফার অইয়েরে, তুই হদ্দে মাছুন আনি আনি আঁরার হদ্দে বোটর ভিতর লই আবি, কোলেস্ট্রলর মইধ্যে জমা রাবি। হদ্দে তোরার হাম অইলদে দূর। হদ্দে একবার ডাহাতি গইল্লে, আঁরা যদি 7 দিন ধরি ডাহাতি গরি তাইলে, হম অইলে 30-40 লাখ টিঁয়ার মাছ ফাইয়ুম। শেষ পর্যন্ত কি গইজ্জুম, আঁরা হইদ্দে না, আঁরা ডাহাতি গইত্তাম ন। তইলে হদ্দে গুলি গরি হদ্দে সমুদ্রত ফেলাই দিয়ুম। কেন গরিবি? শেষে জান বাঁচাইবাল্লা বুলি আঁরা রাজি অই গিয়ি গই। রাজি অই ইতারা গভীর সমুদ্রত যাই চাইদ্দে বোট তিন্নান ডাহাতি গরের তো। তিন্নান ডাহাতি গইত্তো যাই, বোটুন ইতারাত্তুনও বন্দুক দেখিয়েরে, ইতারাও গুলি চালার, ইতারাও গুলি চালাইয়ে। আঁরার বোটর ডাহাইত অলর গুলিয়ে ইতারা 27 জন মানুষ মরি গিয়ে। মরি যনর ফরদ্দি গোলাগুলির শব্দ ফাই কোস্ট গার্ড, নৌ পুলিশ, কি বলে, সমুদ্রর পুলিশ, উন উদ্দা আইয়েরে আঁরারে ধরি ফেলাইয়ে, ধরিয়েরে জেলত লই গিয়ে। 27 জন মানুষ মরার অপরাধে আঁরা 10-12 জন বেগ্গুনর ফাঁসি অই গিয়ে। আঁরার জজ কোর্টত যহন ফাঁসি অই গিয়ে, ইয়ার ফরে আঁর বউরে জজ কোর্ট ফর্যন্ত দেখি, সুপ্রিম কোর্ট, তারফরে বলে আপিল কোর্ট, এগিনর মইধ্যে আঁর বউ ন যায়। শেষ ফর্যন্ত ওই মানবাধিকার হদুয়া, মানবাধিকারর উকিল সাব হদুন আঁরাল্লা থিয়াইয়ে তো। থিয়াইয়েরে এডে বেকসুর ভাবে আঁরা হালাস অইয়ে, ফমান অইয়ে দে, আঁরা ফাঁচ-ছ জন নিরঅফরাধ। ডাহাইত যুন উনর ফাঁসি অই গিয়ে, আঁরারে 6-7 বছর গরি জেল দিয়ে। কিন্তু আঁরা তো 11-12 বছর ধরি জেল হাডনর হারনে এই গত হালি আঁরারে বেকসুর হালাস দিয়ে। হালাস ফাইয়েরে আঁর বড় ভাই রাজীব বদ্দা আঁরে ফাইয়েরে আজি লই আইস্যে দে। ও, এই না ঘটনা। বেচারা এখন তার আত্মীয় স্বজন কেউ নাই। ইয়া হদ্দি, গরু লই যার গই তো। লেডা মিয়া, দেরি দেরি তো চল, তোর বউরে চাই এক্কানা যাই গই। আঁর বউরে চাইতে আইস্যে দে। আচ্ছা, চাচি আম্মা, আঁর রুজি কেন আছে? আরে তুই গল্প নুনিবা না? হ্যাঁ? গরু লই যার গই না? আইয়ো, আইয়ো, আইয়ো। রুজি। আইয়ো। কিরে রে, ইয়া হন্ডিল্লা মানুষ? তোর বউর হতা হঅর এন্ডিল্লা কি গইল্লো? আঁই তো ন বুঝিলাম। আঁর মনত আঁর বউ এক্কান ইতারাল্লা হইজ্জা গইজ্জে ফানলা। আঁই ন বুঝি, চল, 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 তোর বউর আছে। আইয়ো। কারণ বউ চাই তাড়াতাড়ি যাই গই। এই খেলবি, আয়। এই আয়, যে যাকে মারতে পারে, এই ফাঁসত নেই। এই, সবাই দূরে দূরে চলে যা। আয়, আয়, আয়। বদ্দা। হুন্নান, তোর ঘর হুন্নান? এই তো আঁর ঘর ইয়ান রে। দেইখ্যন না? 11-12 বছরর ভিতর আঁর ঘরটর ফাল্টি হইল্যা গিয়ে, হ্যাঁ? আঁর ঘর আছিল দে বদ্দা বেড়ার। ইয়া কি সুন্দর তৈরি গইজ্জে দেইক্কন না? ইয়ান তোর ঘর? ও, ইয়ান কত সুন্দর ছোড়ু। ইয়ে আঁর বউ আঁর মনে অদ্দে, মাইনষর এডে হাম-তাম গরিয়েরে ওয়া, টিঁয়া টুঁয়া ফাইয়ে, এত্তুন দিয়েরে ঘর ইয়ান বাইন্দে ফান লাদ্দে। কি সুন্দর। আমার তোরা কালা হা। বাদি কালা হা। তোঁয়ারা হন, এডে কি চাইতে লাইগ্যো দে? আঁরা হন মানে? আঁর ঘরর মইধ্যে আঁরা হদ্দে আঁরা হন। তোর ঘর মানে? অনে হন? আঁই হন মানে? আঁই এ ঘরর মালিক এরে। আঁর বাড়ি, আঁর ঘর, ইউন আঁর ফুয়াছা। তোঁয়ারা হন? আঁর মনে অদ্দে, আঁর রুজি এক্কান আঁর ঘর ভিডা বেচিয়েরে হনমিক্কে গিয়ে ফালা। আচ্ছা, আঁর বউ কি অনরে ঘর ভিডা এন বেচি গিয়ে দে না? না, না, না। আঁই বিয়া গরিয়েরে আঁর, মানে, অর তরফত্তুন, আঁর বউর তরফত্তুন ইয়ান আঁই ফাই দে। বউর তরফত্তুন হত্তু ফাইবার নাকি? আঁর বউ আর জনরে বেচি গিয়ে ন বুঝির। আঁর নাম অইলদে লেডা মিয়া। আঁই 11 বছর জেল হাট্টি। আঁর বউ ঘর ইয়ানত আছিল। আচ্ছা, আঁর বউ রুজি হডে গিয়ে দে? হইত্তারন না কিছু, অনত্তু হনো হবর বার্তা আছে না? রুজি। রুজি? রুজি? চাই, ইক্কা আইতো। রুজি। রুজি? তোর ফাঁসি ন অয়? আঁর ফাঁসি? আঁর ফাঁসি অইলে কি তুঁই খুশি অইতা? না, না। রুজি, আঁই তোঁয়ারে জজ কোর্ট ফর্যন্ত তোঁয়ারে দেইক্যি। ফত্তিদিন বই থাইকতাম দে, হন সময় আঁরে কোর্টত তুলিবো, হন সময় আঁই তোঁয়ারে এক্কা দেইক্যুম। মাঝে মধ্যে 2 মাস 3 মাস ফর আতিক্কা আতিক্কা কোর্টত তুলতো, জজ কোর্ট বরাবর তুঁই যাইতা। তারফরে আঁর যহন ফাঁসির অর্ডার অই গিয়ে, এরফরে আঁরে সুপ্রিম কোর্টত তুইল্যে, সুপ্রিম কোর্টত অইতে তোঁয়ারে ন দেইখতাম। তুঁই নকা চাইতা, তুঁই আঁরে চাইবা একবার ন চাইতা দে। কিয়া? কিয়া? আঁর এডে কি ধন দৌলত আছে নে যে বেচিয়েরে কোর্ট বাই হাই কোর্ট বাইতে যাইয়ুম? বউত টিঁয়ার দরহার। আঁই হত্তু আইন্নুম? উকিলর হাছে যাইলে হঅদে মোটা টিঁয়ার বান্ডিল আনো। আঁই কেনে যাইতাম? জজ কোর্টত্তুন হাই কোর্টত কেনে যাইয়ুম? জজ কোর্টর উকিল ইবা বলে নইবো। হাই কোর্টর উকিল তো বড়, বড় উকিল মানে বড় টিঁয়া। আঁই এত টিঁয়া হডে ফাইয়ুম? তারফরেও যাইবার চিন্তা ভাবনা গইজ্জিলাম। কিন্তু আরেল্লা ফারেল্লা হঅদে, হাই কোর্টত যা, জজ কোর্টত যা, যেডে যাবি যা, হনো লাভ অইতো ন। কিল্লা হইত্তারস নে? তোর জামাই তারা সমুদ্রত যাইয়েরে আস্ত নজন মানুষ মারি ফেলাইয়ে। ইতারারে জামিন দিতো ন, তোর জামাই নির্ঘাত ফাঁসি। আঁই অনর ফাঁসি অইয়ে মনে গরি ইয়ান চিন্তা গরি আর ন যাই দে। এই চঅ রুজি, আল্লার কি রহমত চঅ, আঁরা তো নিরঅফরাধ। আঁই তো ভ্যানগাড়ি চলাইদ্দে, তুনে ডাহাইত উনে আঁরে মাছ চাইবার হতা হইয়েরে সমুদ্রত লই যাই ডাহাতিত নামাই দি, ইতারাই গুলি গরি মানুষ মারি ফেলাইয়ে। আঁরা তো ন মারি, আঁরা ফাঁচ ছ জনে ন মারি। মামলা যহন জজ কোর্টত যহন ফাঁসির অর্ডার অই গিয়ে, তহন লগে লগে আঁরারে কন্ডম সেলর ভিতর লই গিয়ে গই। ও মারে, কন্ডম সেলর ভিতর কিচ্ছু দেহা ন যায়। হন্দি দিন, হন্দি রাইত, কিছু বুঝা ন যায়। ইতানর ঢাকদি ফায়খানা ফস্রাবর জাগা। রাইতে অক আর দিনে অক হই ন ফাইতাম। ভাত হদুন আন্ধারর ভিতর ঠেলি দিতো, আন্ধারর ভিতর হাইতাম। মাঝে মধ্যে এত্তুন চাইদে আঁরারে আবার জজ কোর্টত তো ফাঁসির রায় অইয়ে তো, এত্তুন হাই কোর্টত লই গিয়ে। হাই কোর্টত তো ফাঁসির রায় বরাবর রায় দিয়ে। তারফরে সুপ্রিম কোর্টত লই গিয়ে। সুপ্রিম কোর্টর মধ্যে তোঁয়ারে ন দেইখতাম, হাই কোর্টত তো তোঁয়ারে ন দেইখতাম। কিন্তু মানবাধিকার সংস্থার বলে হদুগুন উকিল, ইতারা আঁরার ফক্ষে থিয়াইয়ে। এডে ফ্রমাণিত অইয়ে দে, আঁরা নিরঅফরাধ। ওই 27 জন যুন ডাহাইত, উনে যে আঁরারে জোর গরি বন্দুকর মুখে ডাহাতি গইত্তো বাইধ্য গইজ্জে, ইন ফ্রমাণ অইয়ে। তারফরে সুপ্রিম কোর্টর মধ্যে হুকুম অইয়ে দে আঁরার 6 বছর জেল, আর ইতারা 27 জন যিতারা অরিজিনাল ডাহাইত ইতারার ফাঁসি। আঁরা 6 বছর কি জেল হাইট্টুম, আঁরা তো 11 বছর ধরি জেল হাডির। শেষে গত হালিয়া আঁরারে বেকসুর হালাস গরি দিয়ে। আঁই জেল গেইটত্তুন বাইরে অনর লয় লয়, এই যে আঁর রাজীব বদ্দা, ওই আঁর ফরিদ বদ্দার বন্ধু এরি, এই রাজীব বদ্দা, আঁই বাসর ঘরর মধ্যে তোঁয়ারে উগ্গা বদ্দার হতা ন হই, এতিম হিসাবে আঁরে বেশি দেইত তো, কি বলদে আঁর রাজীব বদ্দা, আঁর রাজীব বদ্দা আঁরে এডে ফাইয়ে, ফাইয়েরে হালিয়া রাজীব বদ্দারে এডে রাইক্যে। বিশ্বাস গরো, গরুর গোস্ত দি রাতিয়া ভাত খাবাইয়ে দে। গোডা 11 বছর ফরে ঈদে কোরবানে এক্কানা এক্কানা গরুর গোস্ত দিতো। মন ভরি হাইন্নে দিতাম। আঁর বদ্দা হালিয়া আঁরে গরুর গোস্ত দি ভাত খাবাইয়ে দে। হাইয়েরে, আজিয়া তাড়াতাড়ি কেনে ফজর অইবো, কেনে আঁই তোঁয়ারে চাইয়ুম। আঁর বদ্দা হদ্দে আঁই তোর বউ চাইয়ুম। এন হইয়েরে বদ্দারে লই আইস্যি, আঁর বউ দেহাইবাল্লা। বদ্দা, ইবা এরি আঁর বউ রুজি। আচ্ছা রুজি, তোঁয়াত্তুন তো হনো আত্মীয় স্বজন ন আছিল, কিন্তু ইবা হন? ইবা হন, তইলে ফুনন। বারবার হইদ্দি, বেইন্না ফজরত গেলে গই, এহন আই যাইতাম গই। রোজি। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম সালাম। রোজি, লেডা মিয়ার কি হবর? চাচি, হবর আর কি অইবো? আজিয়া তো ফাঁসির অর্ডার অই গিয়ে। ইবার ফাঁসি তো অই যাইবো। ফাঁসির অর্ডার অই গিয়ে? ফাঁসির অর্ডার অইলে আর কি গরিবি? কিছু গরিবার নাই। তাছাড়া বেক্কুনে হদ্দে, ইবা বলে মানুষ বলে 8-10 জন মারি ফেলাইয়ে। ফাঁসি ন অই আর কি অইবো? হ্যাঁ? ফাঁসি অইবো। না, না, ফাঁসি ন অইবো। চাচি, তোঁয়ারা দোয়া গইজ্জো। আঁই হাইকোর্টত যাইয়ুম। যাইয়েরে এডে জামিনর ব্যবস্থা গইজ্জুম। উকিলও ঠিক গইজ্জি তো। হাইকোর্টত গেলে কিছু অইবো না? High court. কোর্ট, এই কোর্ট, সেই কোর্ট, আর তিন্নান চাইরগান কোর্ট আছে। High court, supreme court, টিভিত দেইক্কস দে, হ্যাঁ? আরে, তুই কি মনে গরস দে? এই জজ কোর্টর উকিল দি তুই যাইয়েরে হাইকোর্টত থিয়া গরাই দিবি, হ্যাঁ? এত সোজা ন। হাইকোর্টর লাই আবার উকিল আলাদা ধরন ফরিবো। যত ছোড কোর্ট, এত হম টিয়া। হাইকোর্টর উকিল ধরিবি, টিয়া এক বন্দা দিবি, এই ব্যাপারে বোধ হয় ন অইবো, আপিল গরিবেল্লা দিবো দে আবার সুপ্রিম কোর্ট। এডে সুপ্রিম কোর্ট আবার হাইকোর্টর উকিল ন অইবো। ফাঁসির অর্ডার অই গিয়ে গই, এতদিন কোর্ট দৌড়াদৌড়ি গরি লাভ না, না, চাচি। তারপরে যদি ফইসাও থাইকতো, মা বাপ তো নাই তোর। লেডাইয়ার তো হনকিয়া নাই। এহন তোর তো ফইসা থাইলে হইতাম তো যে দৌড়াদৌড়ি গর, দৌড়াদৌড়ি গরি এলো বাইর গর। তাছাড়া ফাঁসির অর্ডার অই গিয়ে যাত্তে তোরত্তুন টিয়া ফইসা নাই, আর ফিছদি তো তোর হনকিয়া নাই দৌড়ইন্যা। আঁত্তুনও কেউ নাই, আঁর জামাইত্তুনও এই দুনিয়াত কেউ নাই। দুনোজনে তো এতিম। আগে ফিছে তো হইন্যাও কেউ নাই, হাঁদইন্যাও কেউ নাই। ওই তো ফাঁসির অর্ডার অই গিয়ে গই, ইবা তো যাইবো গই। ইবার চিন্তা গরি আর লাভ নাই। তোর নিজর চিন্তা গরছ না এবার? আঁর চিন্তা? ও চাচি, আঁর আর কি চিন্তা? মরইয়া তো মরি যাইবো গই। আঁই আর বাঁচি থাকি কেন গইজ্জুম? আঁইও তার সুখে সুখে না হয় দুনিয়া ছাড়ি যাইয়ুম গই। কি হতা যে হস মা, বিয়া অইয়ে দে এক্কান বছরও ন অয়। তোর আইজো বয়স হদ্দুর অইয়ে, হ্যাঁ? আর তুই মরি যাবি বুলি হর। আর আল্লার হাছে যে কি জোয়াব দিবি চাই তুই আঁরে হ। ও চাচি, আঁর তো আগে ফিছে কেউ নাই। আঁরে হনে চাইবো? আর হার দুয়ারত যাইয়ুম? মাইনষর বাড়িয়ে তাড়িয়ে হনো রহম হাজ কাম গরি ফেডে ভাতে হনো রহম ফরি থাইক্কুম দেরি। এত সোজা? হেই খাইল্লা ঘরত তুই থাকিবি? ন জানস? খাইল্লা ঘরর মইধ্যে তুই এত সহজে থাইত পাইতি ন। ও চাচি, আঁর জামাই যেদিনত্তে জেলত গিয়ে, ফত্তিদিন রাতিয়া আঁর সেলর মধ্যে হনে জানি ঢিল মারে। আর হইল্লা হইল্লা হদিন আবাজ আইয়ে, বাইর কুলো বাইরিতে হয়। হাইল্লাগা মানুষ, বিয়া অইয়ে দে এক্কান বছর অইয়ে, হনো ফোয়া ছাও তো নাই, কেনগরি থাইক্কুম চিন্তা গরি দে। চাচি হদ্দে, হাইল্লাগা থাঅন ঠিক ন। হডে যাইয়ুম, হার দুয়ারত যাইয়ুম? আঁরে হনে জাগা দিবো? উন, ন হাঁদিস। ন হাঁদিস। আঁরা নাই, চাচির উগ্গো হতা ধরিবি। ধরিবি না হ? আঁর তো এহন কেউ নাই তোঁয়ারা ছাড়া। তোঁয়ারা যেইল্লা হঅ, গরিবার চেষ্টা গইজ্জুম। উন ঝি, তোর যে বয়স, এই বয়সত তো হনো মিক্কা হাজ কামও গরিত পাইতি ন। ফরালেহাও ন জানস, মা বাপও নাই। আইচ্ছা, বিয়া তো তোরত্তুন অই গিয়ে। হোয়াল যেত্তে তোরগান হারাপ, আঁই তোরে উগ্গো হতা হই। আইচ্ছা, আঁর উগ্গো ভাই আছে, বুইজ্জস না? একবার বিয়া অইল, ঘর জামাই থাইকতো। বউ অইল দুনিয়ার ফজাইত্যা মাইয়াফোয়া। বউ কিচ্ছু জানস না? আর উগ্গো বেডার লগে সম্পর্ক আছিল। সম্পর্ক গরি বিয়া অই। আঁর ভাই এন সুন্দর, একবারে নায়ক আলমগীরর নান, বেশি সুন্দর। ও চাচি, যেইল্লা অইবো কেনা, মরতফোয়া মানুষ। আঁর তো বিয়া অইয়ে, জামাইয়ে ফাঁসি মরি দিবো, হদিন ফরে মরি যাইবো। আঁরে হনে বিয়া গরিবো, তোর ভাই কি আঁরে বিয়া গরিবো না? আঁই তো ইয়ান হইদ্দে অডি, বিয়া গরিবো। সমস্যা অইলদে থাইবার জাগা নাই, ন বুঝস? এ হতক্ষণ মসজিদত, নয়তো গাছতলাত, এন্ডে ওন্ডে ফরি থাহে। হাজ হামও ন শিকে। আর ঘর, এত্তর ঘর হনো হাজ হাম ন গরে। গরিবো কেনে? হারে হাবাইবো? মানুষ খুব ভালা। ও, তুই এক কাম গর। তুই যদি রাজি থাকস, তইলে আঁই হতা হইত পারি। রাজি যাবি, রাজি যাবি। চাচি, তোঁয়ারাই তো এহন আঁর আফনজন। মইল্লেও তোঁয়ারা চাইবা, বাঁচিলেও তোঁয়ারা চাইবা। তোঁয়ারা যিয়ান ভালা মনে গরো, ইয়ানই গরো। তারপর ন হাঁদিস, ন হাঁদিস। তোঁয়ারা আছো বুলি আজিয়া অন্তত ফরামর্শখান দিতে লাইগ্গো। ও, লেডাইয়ার তো ফাঁসি অই যাইবো গই। এহন তুই হান্দিয়ারে হনো ফাঁসি আটকাই রাইখতে। ও চাচি, এক্কা হতা হইয়ুম নে। শেষবারের মতো আরেকবার চেষ্টা গরি চাই না। আঁর জামাই আঁরে ফাঁসির আতত্তুন বাঁচাইত ফারে কিনা। ফাঁসির আতত্তুন তুই বাঁচাবি কি? এসব বেক কিছুর মালিক দে উঅরালা। এই ফাঁসি অইবো দে, এই উঅরালা লেখি রেখে। তুই কি গরিবি? আচ্ছা, বাদ দে। তইলে আঁই আঁর ভাইল্লা হতা হই। হতা হইয়ুম না? ঠিক আছে, তোঁয়ারা যিয়ান ভালা মনে গরো, ইয়ানই গরো। ন হাঁদিস। তোর হান্দা দেইলে আঁত্তু হান্দে রে। কি রে, হোয়ালে লিখো। ন হাঁদিস, ন হাঁদিস। বেক কিছু দে উঅরালার লিগা, তুই ন হাঁদিস। তইলে আঁই যাই হতা হই কেন? ফাঁসি আল্লাহ লেখি রেখে তো হলত গরি লই আইস্যে, হলত গরি। আল্লাহ গো, তারফরও হইয়ুম, আঁর জামাইয়ারে ফাঁসির আতত্তুন বাঁচাই দও। না, ইবারে বাঁশি মনে গরি ইবা দিয়েরে গান গাই। আহা, বাতাস গরম। সোনা বন্ধু তুই আমারে করলি দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করলি দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। বুঝিবো বাবা, বুঝিবো, বুঝিবো। দিলে বুঝিবো। উঠো না। আর বইনে না। উঠো, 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 উঠো। অ বইন, তোরা কত্তুর আইয়্যো দে? বদ্দা, ভাত খাইস না? ন হাই, ভাত দিবো হনে? ভাত দিবো হনে? আর ভাত রান্দিয়ারে লাভ কি ন? হালিয়া ঘরও তো নাই, বাড়িও নাই, হনে রান্দি দিবো? না, হালিয়া মসজিদর মইধ্যে এডে মিসকিন অক্কলরে হাবার দে, আঁই যাইয়ারে বসি গই। আঁর ভাগত অল্প ফইজ্জে, ইউন লইয়ারে হাই। মিসকিনর বাইচ্চা মিসকিন। আচ্ছা, বদ্দারে, বিয়ে গরিবি না? হ্যাঁ? ও। কি গইত্তে? নয়া আরেগ্গো ভাবি আইন্নো। বিয়া, বিয়া। আঁই বিয়া গইত্তে? আগের ভাবি ইবা তো শতান আছিল, শতান। ইবা বাদ। নয়া আরেগ্গো ভাবি আইন্নো। তুই রাজি আছস না? আঁই বিয়া গইত্তাম? ও। তো আঁই বিয়া গইল্লে ইবারে হাবাইয়ুম কেন গরি? হাবানর চিন্তা তোত্তো গরা ফইত্তো ন। ওন, ইবাত্তো ঘর বাড়ি আছে নি? তাইবি, কিয়া হর্ম গরিবি, হাজ গরিবি। হাজ ছাড়িলে মনে ন হয় দে হাজ গইত্তে। আঁত্তু মনে হয় দে হালি হাই হাইয়েরে ঘুম যাইতে। ঘর বউ আইলে হাজ তুই কি গরিত ফারিবি? ইবার লেকত্তরা না। হনো হাজ হাম ন গরিবো না, বই বই হাইবো। বই বই হার দিন শেষ। ওন, তোর লাই উগ্গো মাইয়াফোয়া চাই। ইবা অবশ্য বিয়া অইল, জামাইত্তে ফাঁসি অই গিয়ে। হ্যাঁ? বিয়া অইল? অ। ওমা, বিয়া, বিয়া তে মাইয়াফোয়া বিয়া গইজ্জে না? আম্মা, বিয়া তে বিয়া তে মারর দে। তোর তো বিয়া নয়, হ্যাঁ? তোর তো তোর বউয়ে তোর কোয়াল চাই জুতার বাড়ি দি, ঝাঁটা জুতার বাড়ি দিয়ারে গেইয়ে গই, হ্যাঁ? নাটক ন গরিস। মাইয়াফোয়া কিন্তু বেশি সুন্দর। মাইয়াফোয়া সুন্দর? হ্যাঁ? নিজের ঘর আছে, বাড়ি আছে, তোর তো কি আছে রে, হ্যাঁ? তোরে যে বিয়া গরি দিয়ে তো ইয়া, তোর ভাগ্য বুলি হ। গরিবি নি? রাজি যা গই। গইজ্জুম। গইজ্জুম। বাড়ি ভিডা উয়ার ফাইয়ুম দে। দেখবে না, ফলও নিজের ভালা ভালা বুঝে। আচ্ছা, তাইলে কিন্তু তোর তো হাজ হাম গরা ফরিবো। হাজ হাম? আচ্ছা, এনে মাইয়া বয়স অল্প নি? কইচ্চি, একদম কইচ্চি। কইচ্চা ভাই, বাহ। মারা, তুই খালি আঁর ভাই বুলি। তুই আঁর ভাই বুলি বুক্কানারে বন্ধ রাখিলাম। ওন বদ্দা, তইলে হাজ হাম গরিবি, হ্যাঁ? ভাবিরে ঠিকঠাক মতো চালাবি, সংসার ঠিকঠাক মতো গরিবি, ঠিক আছে না? হনো বাজ্জে ফ্যাসাদ ন গরিবি। আচ্ছা, ইবে জামাই ইবারে তালাক কিয়া দিয়ে? তালাক ন দেয় জামাইয়ে। জামাইয়ে 10-12 জনরে মারি ফেলাইয়ে। ফাঁসি, ফাঁসি। ফাঁসি? ফাঁসি? ও বাবা, তারপরে আঁই বিয়া গইল্লে লাতিয়া। না, না। চলো, চলো, চলো। লাতিয়া ভূত অইয়ারে আঁই। আরে বিছানাত যদি চিবি ধরে। ভাই হতা, ভাই হতা। দিয়ে দিও। না, না, আমার তো। কিল্লাই তোরে চিবি ধরের দে, হ্যাঁ? তুই কি ইবারে ফাঁসি দিয়স দে না? নাকি তুই তোরে হাডি ফেলাইয়স দে? এই তির মরাতি মরক গই, বদ্দা। তুই যদি বিয়া ন গরস ন গর, অসুবিধা নাই। মাইয়াফোয়া যে সুন্দর, ডাইরেক্ট ববিতন্নন, এই লে, লে, এই যে, এই লে। অসুবিধা নাই, তুই ন গর। না, গইজ্জুম, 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 গইজ্জুম। অ বদ্দা, আঁই গইজ্জুম। হ্যাঁ, ঠিক আছে, আঁই গইজ্জুম। তাহলে সামনের শুক্রবার দিন রেডি থাকবি, ঠিক আছে না? সামনের শুক্রবার দিন? হ্যাঁ। আজিয়া হালিয়া গরি ন ফাইজ্জুম? শুক্রবার। শুক্রবার দিন, তোর এই আজি অইলদে তোর মঙ্গলবার, বুধ, বৃহস্পতি, শুক্রবার। মাঝে দি দিয়ান দিন। চাই আঁর উঁয়ারে চল। তোর হোয়াল খুলি গিয়ে, খাবি, থাবি, বেক্কিন ফাবি। চাই চল, আঁর উঁয়ারে চল। চল, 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 চল। মারে মা, তোর হোয়ালগান আসলে বড্ড ভালা দে। এবার বুইজ্জন নে, আঁর এই জামাইর ঘরত আঁর তো তিন্নো ফোয়াছা। আল্লাহ, আল্লাহ ফাঁসির দড়িত্তুন আঁরে বাঁচাইয়ে ঠিক আছে, কিন্তু জীবনর ফাঁসির কাষ্ঠত্তুন আঁরে বাঁচাইয়ে হডে? ইয়াত্তু বাড়ি বদ্দা আঁর ফাঁসি অই গেলে বউত ভালা অইতো। ন হাঁদিস, ন হাঁদিস। আল্লাহ কি আঁরে শুধু আজিয়া এই ইন চাইবাল্লাই আঁরে বাঁচাইয়ে দে? আঁরে তো ভুল ন বুইজ্জো। আঁই ইচ্ছাকৃত ভাবে কিচ্ছু ন গরি। বেগ্গিন পরিস্থিতির শিকার। তোঁয়ার হনো দোষ নাই রুজি। দোষ অইলদে আঁর ভাইগ্যর। জন্মর ফরে বাফরে ন দেখি, 6 বছর মা মরি গিয়ে, মেরা মিয়ারত তিন হরা জাগা দিয়ে, এডে লইয়েরে তোঁয়ার লই সংসার গইজ্জি। কিন্তু এই সংসার আঁর কোয়ালত ন সয়, ন সয়। না, না, লেডু, আঁর হারণে তোঁয়ার যদি হনো হতি অয়, তইলে আঁই এক্কান হাজ গরি ফারি। হয়তো তোঁয়ার সংসার আঁই আর গরি ন ফাইজ্জুম, মানে তিন্নো ফোয়াছা ফালাইয়েরে। কিন্তু আর এক্কান হাজ গরি ফাইজ্জুম। আঁই আঁর জামাই লই, আঁর তিন্নো ফোয়াছা লই, তোঁয়ার ভিডাগান তোঁয়ারে দি আঁই যাইতগই ফাইজ্জুম, এদ্দুর ফাইজ্জুম। বুঝি রে, এই ভিডা দি আঁই কেন গইজ্জুম? আঁর কি মা আছে, বাফ আছে, না আঁর সংসার আছে? এই ভিডা আর হনো হামত ন আইবো। এই ভিডাত তুঁই থাহো। তোঁয়ার জামাই লই, তোঁয়ার ফোয়াছা লই তুঁই সুখে সংসার গরো। আঁই রাস্তার মানুষ, রাস্তাত যাইগই। লেডু। নিজর ফোয়ার মুখ তো চাই ন ফারি। সুখে থাকো রুজি। ফোয়াছা লই সুখে থাকো। লেডু, লেডু, লেডু। লেডু, আঁরে ভুল বুঝি গিয়ো গই দে। আঁর হতা হুনছস না তুই? দোস্ত, তুই আঁর হতা হুনছস না? তুই রাগ না, তুই মাথা গরম ন গরিস, ন দুঁরিস। এভাবে ন দুঁরিস, গাড়ি ঘোড়া রোড, ন দুঁরিস। দোস্ত, তুই আঁর হতা হুনছস না? আরে, এক্কান কিছু তো অইবো। ওরে, তুই আঁর হতা হুনছস না, দোস্ত, লড়া রে, তুই আঁর হতা হুন না। রোডে দৌড়, রোডে দৌড়, তোর জীবন আছে, কিছুই তো তোর। এ লেডা, এ লেডা। ও আল্লাহ রে! লেডা, এ তো গাড়ির তলে ফরি গিয়ে। লেডা, এ তো ও ভাবি, ভাবি, ও ভাবি। ইন্দা কি? লেডা মিয়া তো মনে হয় গাড়ি অ্যাক্সিডেন্ট গরি মারা গিয়ে মনে হয়। কি? এত বড় দূর দূর যাচ্ছে। আইয়ো, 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 আইয়ো। লেডু, লেডু, সোনা, আইছি তো। ও লেডু, আল্লাহ গুসা গরিয়েরে গিয়ো গই দে তুই। আঁরে একলা রাখিয়েরে গিয়ো গই দে সোনা। ও লেডু, তুই আঁরে ছাড়ি গিয়ো গই দে। আঁরে একলা রাখি গিয়ো গই দে, আল্লাহ অভিমান গরিয়েরে গিয়ো গই দে। গিয়ো তো গিয়ো। খুব কষ্ট লাগে গিয়ো গই। মমিন ভাই, এখন কেমন? রুজি, রুজি রে। আল্লাহ। ও বোন, ও বোন। সংসার নাই, লড়াইয়া নাই, মা নাই, বাবা নাই। আজি তো তোর সংসার নাই, দুনিয়াত্তুন গেই গই। তোর হান্দি লাভ নাই তো, লাভ নাই তো, নিয়ে আসতো না। এই, আই তোরে লই যাই গই। তোরা দুনোজনে মিলি।